హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అమేజింగ్ గ్యాడ్జెట్స్ తెలుగు. ఈ వీడియోలో గేమింగ్కి యూజ్ అయ్యే మెకానికల్ కీబోర్డ్స్ గురించి చెప్పబోతున్నాను. ఫస్ట్ కీబోర్డ్ కార్సైర్ K60 RGB Pro. ఇది వైర్డ్ అండ్ ఫుల్ సైజ్ మెకానికల్ కీబోర్డ్. ఈ డివైస్ని RGB బ్యాక్ లైటింగ్ టెక్నాలజీ యూస్ చేసి బిల్డ్ చేశారు. ఎలాంటి సాఫ్ట్వేర్ యూస్ చేయకుండా కీబోర్డ్ కీస్ని యూస్ చేసి లైటింగ్ ప్రొఫైల్స్ని స్విచ్ చేసుకోవచ్చు. లైటింగ్ ఎఫెక్ట్స్ని కంట్రోల్ చేయాలి అనుకుంటే కంపెనీ ప్రొవైడ్ చేసే సాఫ్ట్వేర్ రన్ చేయాల్సి ఉంటుంది. ఈ కీబోర్డ్కి ఉన్న కీస్ గేమ్స్ ఆడేటప్పుడు స్ట్రాంగ్ ప్రెసెస్ని విత్స్టాండ్ అయ్యేలాగా దీన్ని డిజైన్ చేశారు. US మార్కెట్ ప్రకారం 5000 రూపీస్ నుంచి దీని ప్రైస్ రేంజ్ స్టార్ట్ అవుతుంది. సెకండ్ కీబోర్డ్ Razer Black Widow V3. ఈ డివైస్ ఫుల్ సైజ్ మెకానికల్ కీబోర్డ్. ఈ కీబోర్డ్ని బ్యాక్ లైటింగ్ టెక్నాలజీతో స్పెషల్గా గేమింగ్ కోసం తయారు చేశారు. బిల్ట్ విషయానికి వస్తే అల్యూమినియం ఫ్రేమ్ అండ్ ప్లాస్టిక్ కీస్తో తయారు చేశారు. కీబోర్డ్తో పాటు ఫోమ్తో తయారు చేసిన వ్రిస్ట్ రెస్ట్ని కంపెనీ ప్రొవైడ్ చేస్తుంది. ఈ కీబోర్డ్కి టాప్ రైట్ కార్నర్లో మల్టీ ఫంక్షనల్ మీడియా కీ అండ్ రోలర్ వీల్ ఉన్నాయి. దీని ప్రైస్ రఫ్గా 10,000 రూపీస్ ఉండొచ్చు. థర్డ్ కీబోర్డ్ స్టీల్ సిరీస్ ఎపెక్స్ ప్రో గేమింగ్. ఈ డివైస్ కూడా ఫుల్ సైజ్ మెకానికల్ కీబోర్డ్. స్పెషల్గా గేమింగ్ కోసం డిజైన్ చేశారు. PC, Mac, Xbox, PS4కి కంపాటబుల్గా తయారు చేశారు. ఈ కంపెనీ కూడా కీబోర్డ్తో పాటు వ్రిస్ట్ రెస్ట్ని ప్రొవైడ్ చేస్తుంది. బిల్డ్ క్వాలిటీ గురించి చెప్పాలి అంటే అల్యూమినియం అలాయ్ అండ్ ప్లాస్టిక్ కీస్తో బిల్డ్ చేశారు. ఈ కీబోర్డ్కి టాప్ రైట్ కార్నర్లో చిన్న OLED స్మార్ట్ డిస్ప్లే ఉంది. యూస్ఫుల్ ఇన్ఫర్మేషన్ని ఈ డిస్ప్లే ప్రొవైడ్ చేస్తుంది. ఆ డిస్ప్లే పక్కనే మెటల్ రోలర్ అండ్ మీడియా కీస్ ఉన్నాయి. ఇవి వాల్యూమ్, బ్రైట్నెస్ సెట్టింగ్స్ అండ్ మ్యూజిక్ వినేటప్పుడు ప్లే, పాజ్ అండ్ స్కిప్ చేయడానికి యూజ్ అవుతాయి. దీని ప్రైస్ 15,000 రూపీస్ ఉండొచ్చు. ఫోర్త్ కీబోర్డ్ Razer Huntsman టోర్నమెంట్ ఎడిషన్. ఈ డివైస్ ఫుల్ సైజ్ కాంపాక్ట్ మెకానికల్ కీబోర్డ్. స్పెషల్గా గేమింగ్ కోసం తయారు చేశారు. ఈ కీబోర్డ్ని థర్మోప్లాస్టిక్తో డిజైన్ చేయడం వల్ల ప్రీమియం లుక్స్ అండ్ గుడ్ క్వాలిటీ ఫీల్ వస్తుంది. ఈ డివైస్కి ఉన్న ఆన్బోర్డ్ మెమరీలో 5 ప్రొఫైల్ కాన్ఫిగరేషన్స్ని సేవ్ చేసుకోవచ్చు. దీనికి టైప్ C కేబుల్ ఉంది. ఈ కేబుల్ని డిటాచ్ కూడా చేసుకోవచ్చు. దీని ప్రైస్ రఫ్గా 9,000 రూపీస్ ఉంటుంది. ఫిఫ్త్ కీబోర్డ్ HyperX Alloy Elite 2. ఇది ఫుల్లీ ఫ్యూచర్డ్ మెకానికల్ కీబోర్డ్. గేమింగ్కి, వీడియో ఎడిటింగ్కి కూడా యూస్ చేసుకోవచ్చు. బ్యాక్ లైటింగ్ టెక్నాలజీతో బిల్డ్ చేసిన ఈ కీబోర్డ్ PC, PS4, Xboxకి కంపాటబుల్గా ఉంది. లైట్స్ బ్రైట్నెస్ని 5 లెవెల్స్ వరకు సెట్ చేసుకోవచ్చు. ఈ కీబోర్డ్కి టాప్ రైట్ కార్నర్లో డెడికేటెడ్ మల్టీమీడియా కీస్ అండ్ వాల్యూమ్ వీల్ ఉన్నాయి. కీస్ని హార్డ్ ప్లాస్టిక్తో తయారు చేశారు. బోర్డ్ మీద కీస్ని కొంచెం ఎత్తులో ప్లేస్ చేయడం వల్ల లైట్స్ గ్లో అయినప్పుడు అట్రాక్టివ్ లుక్స్ ఇస్తాయి. బ్యాక్ లైట్నింగ్ని, కీ కస్టమైజేషన్స్ని కంపెనీ ప్రొవైడ్ చేసే సాఫ్ట్వేర్లో సెట్ చేసుకోవచ్చు. 10,000 రూపీస్ నుంచి దీని ప్రైస్ రేంజ్ స్టార్ట్ అవుతుంది. ఇవే ఫ్రెండ్స్ టాప్ 5 మెకానికల్ కీబోర్డ్స్ ఫర్ గేమింగ్. ఇంకొక వీడియోలో ఇంకొన్ని ఇంట్రెస్టింగ్ గ్యాడ్జెట్స్తో మళ్ళీ కలుసుకుందాం. నా వీడియోస్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేయండి.